আর উগ্গা হত নবী অই গিয়ে ফান অইয়ে। হদে আঁর লাই সূর্য ফইয্যন্ত থিয়াই থাইবো, হইছো। হত যারগো। ইমান আছে না গেইয়ে গই? কারণ হনো ব্যক্তির জবানে যদি এইল্লা হতা হয়, আঁর লাই সূর্য থিয়াই থাইবো, ইমান গেইয়ে গই। হদে আঁরে যে ন চিনে ইতে মেডির তলে, উরে ন ভাই। হইছো? তার মানি যিবা ন চিনে ইবারে দুনিয়াত্তুন কি গরি দিয়ে? হইছো? সামালি ফেলাইয়ে কও না। আঁরে যে ন চিনে ইতে হড়র তলে, মেডির তলে, উরে ন। হইছো? ইবা হইল্লা মানুষ চিন্তা গরো ভাই। আর উগ্গা ছুরি মাছের নান, কুষ্টিয়ার মলই, হারামজাদা। হদে 18 কুটি মানুষ ভোট দিলে নামাজর সোয়াব অই যাইবো গই। বেনামাজি অল ঘুরের দে শুধু ভোট হত আইয়ের। উগ্গা দিয়েরে জীবনর লাই ফেলাই ফেলাই। এইসব। 18 কুটি মানুষ ভোট দিলে বলে নামাজর সোয়াব অই যাইবো। বেনামাজি অল এ লোক খুশি অই গিয়ে দে। হদে উগ্গা ভোট দি ফেলাইতে জীবনর কাম তো অই গিয়ে গই। এত এত জাহান্নামি অল কেনে ফরিল অইয়ে চিন্তা গরো। আর উগ্গা দে ফেসবুকত দেখি দে, হদে ঈশ্বরর লই ভগবানর লই হতা অইয়ে, হিন্দু অলে স্বর্গত যাইবো গই, মুসলমান বেহেস্তর টিকিট ফাই ফেলাইবো, আঁরার লই হতা অই গিয়ে গই। হ্যাঁ, আগুন। এ বছর দুর্গা পূজা ন আইলে বুঝা ন যাইতো হদুয়া ধর্ম বিয়ারি আঁরার দেশত আছে। এইসো। দুর্গা পূজা ন আইলে বুঝা ন যাইতো হদুয়া ধর্ম বিয়ারি আঁরার দেশত আছে। যাইয়েরে ভাই, হত তোর মলই। ভালা ভালা ড্যান্সার অলে হার মানিবো, আঁরার মলই অলে নাইচত এ বছর। দুর্গা পূজার নাইচ্চে দে, এত তোর ফেট লইয়েরে, চাংচুং। এইসো, এতর ফেট লইয়েরে। দুর্গা পূজার ধুম খাইয়েরে নাইচ্চে দে মলই অলে। প্রয়োজন ইসলাম লই ফেলা, ইমান লই ফেলা। আঁরারে চেয়ারগান দিলে অইবো। হদ্দুর নিচে লামি যাইত্তারে। তুঁই বলে চিন্তা গরো, ইতিহাস অনরারে বুঝাই আইস্যি এহন। অর্ধ পৃথিবী শাসন গরি গিয়ে দে ইবার নাম হযরত ওমর রাদিয়াল্লাহু। ইবা হনো হিন্দু ফারা যাই নাইচ্চে না? মূর্তিরে সইদা মাইরগে না? ইতারার আতত হনো নত অইয়ে না? হিন্দু ফারা যাই শুকুরিয়া গরিগে না? ইবা অর্ধ পৃথিবী শাসন গরি গিয়ে দে হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁই কিয়র হাছে নত ন অই, একমাত্র আল্লাহ, আল্লাহর রসুল ছাড়া। বড় গরি হঅ না সুবহানাল্লাহ। যারা যারা নেতা থাইবে এই বাংলার জবিনত, দুর্গা পূজা আইস্যে দে ন, হিন্দু অলর মন রক্ষা গরিবল্লাই মক্কা শরীফত্তুন ঘুরি আইস্যে, মদিনাত্তুন ঘুরি আইস্যে, নেতাগিরি ঠিক থাইবল্লাই লেখি দিল দে হাজি সালামতুল্লাহ শারদীয় দুর্গারে শুভেচ্ছা। হাজি সালামতুল্লাহ শারদীয় দুর্গারে, ইমান গেইয়ে গই। আঁর নবী হদ্দে হনো ব্যক্তি যদি হনো মূর্তিরে সমর্থন জানাইয়ে, কারণ মূর্তি আই দূর অই দে, কাবাত্তুন মূর্তিরে দূর অই দে। আর আঁর এই উম্মতে যদি হনো মূর্তিরে কি জানাইয়ে? শুভেচ্ছা, সমর্থন জানাইয়ে, সঙ্গে সঙ্গে ইমান। কে বড় গরি হঅ না? ইমান গেইয়ে গই। ইয়াল্লাই যেদুয়া নেতা আছো, মিডিয়ার মাধ্যমে জানাই দির, ইমান গেইয়ে গই, শুভেচ্ছা জানাইয়ো দে। আবার নয়া গরি কলমা ফর গই, নইলে আজীবন ফিছুদি, দোজখর ফাট্টা লাল গরি গরি ফিছুদি, বারান্দা দুনুয়ান সেকিবো দে। ইয়া হত অতর মতন ফেট্টল, মক্কাত ঘুরের দে, গরার দে, মদিনা ন যার দে। এত অতর ফেট। ফেট্টল হেরামত ঘুরের দে, মদিনা ন যার দে, হদে এডে মাজার। এইসো। আঁর রসুল পাকর গুম্বিজ আছে দে, মাজার হইয়েরে এত অতর মতন ফেট্টল হডে ন যার দে? মদিনা ন যার দে। অথচ আঁর নুরুন নবী হদ্দে, হনো উগ্গা উম্মত যদি মক্কাত আইস্যে, আঁই নবীর রওজাত ন আইয়্যে, মদিনাত ন আইয়্যে, ইতে আঁই নবীর উদ্দি জুলুম গরিগি। ইতে আঁই নবীর উদ্দি কি গরিগি? কে মক্কা ইয়ানর মক্কা বানাই দে আঁই নবী। কাবা ইয়ানত 360টা মূর্তি আছিল দে। অষ্টম হিজরিত ফতে মক্কাত আঁই মূর্তি বেয়াগ্গুন ভাঙিয়েরে কাবারে কাবা বানাই, হযরত বেলালরে কাবা শরীফর উদ্দি তুলিয়েরে আজান দিবেল্লাই হইলাম দে। হযরত বেলাল হদে হুইক্কে ফিরি আজান দিয়ুম? আঁর নবী হদে কাবে কে কাবা রুয়ে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁই নবী যেদিন আইস্যিল কাবা আঁর মিক্কা ঝুঁকি গেইল গই। তুঁই বেলাল আঁই নবীর মিক্কা ফিরিয়েরে আজান দঅ। বড় গরি হঅ, সুবহান। মক্কা ইয়ান অইলদে কাবা, আর নুরুন নবী অইলদে কাবার কাবা। বড় গরি। এ বদনসিব অলে ন চিনিল। ইয়াল্লা এত অতর এলম থাকিয়েরে ওয়াবি অল, খারেজি, রাফেজি, শিয়া, মুতাজিলা, হজাইয়ে গজাইয়ে, যত জাহান্নামি দল আছে। এদু এলম থাকিয়েরে মরার ফরে মরি গেইয়ে গই। মেডিয়ে ফইয্যন্ত আর খবর ন লদ্দে। কিন্তু উগ্গা সুন্নি আলেম যদি মরি যায়, জাগা ইয়ান দামি অই যায়। উগ্গা সুন্নি হক্কানি রব্বানি আশেকে রসুল আলেম যদি মরি যায়, মরার ফরে ইবারে জগতে হবর লয়, ইবার নাম ইমাম শেরে বাংলা। ইমাম শেরে বাংলা রহমতুল্লাহ নবীর লাই ফানা অইয়্যে, ইবার লাই দুনিয়া ফানা অই গেইয়ে গই। এই যে হঅ না, ঠিক নে? আইয়ন ভাইঅল, মুরব্বিঅল, মক্কাত্তুন মদিনা শরীফ যত্তে আঁর নবী হিজরত গরের ফথমবার আল্লার নির্দেশে 14 দিন লাইগ্যে। কদিন? মক্কাত্তুন মদিনা শরীফ হিজরত গরেদ্দে দিন ফথমবারর মইধ্যে 14 দিন লাইগ্যে। এক্কানা গরি আঁর নবী ইশারা দিল দে, "ও সিদ্দিক।" "লব্বাইক ইয়া রাসূলুল্লাহ।" "মনে অদ্দে একদিন না একদিন মক্কাত্তুন মদিনা হিজরত গরিত ফারি।" মক্কাত্তুন মদিনা হিজরত গরিত, শুধু ইয়ান হানত দিয়ে দে। সিদ্দিক আকবর রদিয়াল্লাহু হদ্দে, এদিন অইতে রাইতর ঘুম হারাম গরি দি, দরজাত থিয়াই থাক্কি দে আঁর নুরুন নবী হঁত্তে ডাক মারের। আহা। আল্লায় যেত্তে নির্দেশ দিয়ে, আঁর নবী ঘরত্তুন বার অইয়্যে, "সিদ্দিক।" "লব্বাইক ইয়া রাসূলুল্লাহ।" আমার ডাকর চোটে কেনে জোয়াব? ঘুম ন যঅ? হদ্দে, ঘুম তো অদ্দিনত্তুন ফেলাই দি। যেদিন অনে আঁরে হইয়ন, মক্কাত্তুন মদিনা অনে যে কুনু মুহূর্তে হিজরত গরিত ফারন, এদিন আর বিছানত কল্লা ন লাগাই, মাথা ন লাগাই। হত্তর আশেকে রসুল। ইয়াল্লাই আঁর নবী হদ্দে, "ফালইয়ানজুর ইলা আবি বকর।" আঁই নবীরে জান দি মহব্বত গরি, কিন্তু আবু বকর ইবে তোঁয়ারা জান্নাতত্তুন ঘুরি আইস্যো দে এইল্যা উগ্গা মানুষ যদি তোঁয়ারাত্তে চাইতো মনে হঅ, তোঁয়ারা সিদ্দিক আকবররে চাইত ফারিবা। আর এক্কানা বড় গরি ন হইলা দে। তইলে বেহেস্ত তোয়া ন ফরের। আশেকে রসুলর ফিছদি বেহেস্ত দুঁরেদ্দে। আশেকে রসুল নবীর লাই যারা ফানা অই গেইয়ে গই, আল্লার পিয়ারা মাহবুবর লাই যারা হুব্বে রসুল ফানা অই গেইয়ে গই, ইতারার লাই জান্নাত ফিছে ফিছে দুঁরেদ্দে। বড় গরি হঅন। আইয়ন, ইয়া রাসূলুল্লাহ, হুইক্যে যাইয়ুম? হদ্দে হিজরত। কাফের অলে তো ঘিরি ফেলাইয়্যে চাইর মিক্যে। কাফের অলে ঘিরি ফেলাইয়্যে অনর ঘরর মানুষ, আবু জেহেল, আবু লাহাব, মানুষ লাগাই দিয়ে অনরে মারি ফেলাইবাল্লাই। এহন হুইক্যে যাইয়ুম? আঁর নবীয়ে হদ্দে, চিন্তা ন গরিগো, আঁরা দুইজন ন। ও সিদ্দিক আকবর, শুধু তুঁই আর আঁই ন, আঁই নবী ন, তো ইন্নাল্লাহা মাআনা, আমাদের সাথে আল্লাহও আছে। আঁরা কজন? তিনজন। আঁরা দুইজন ন, আঁরার লগে আল্লাহও আছে। সিদ্দিক আকবর রদিয়াল্লাহু হদ্দে, চিন্তা গরা ফইত্তো ন, ওয়া উফাউয়্যিদু আমরি ইলাল্লাহ, ইন্নাল্লাহা বাসীরুম বিল ইবাদ, হাসবুনাল্লাহু ওয়া নি'মাল ওয়াকিল, নি'মাল মাওলা ওয়া নি'মান নাসির। সুবহানাল্লাহ ন হইলে? আইয়ন, এক গলাস ফানি ফানি চঅ। তইলে আইয়ন, সিদ্দিক আকবর রদিয়াল্লাহু তাআলা আনহু চিন্তা গইল্লো, ইয়া রাসূলুল্লাহ, এহন অনত্তুন কাফের অলে ঘিরি লই দে ইয়ান বিষয় তো জটিল, এহন অনর ফা মোবারক যিন্দি লাগে, আতইয়াবু মির রিহিল মিসকি, ইন্দিত্তুন তো মেশক আম্বরর খুশবু বারর। তো অনে যিন্দি যাইবেন ইন্দি তো খুশবুয়ে খুশবুয়ে কাফের অলে ধরি ফেলিবো। এইছে হঅন নি? কারণ অনে যিন্দি কদম লাগন ইন্দি কি বারর? তো খুশবুয়ে খুশবুয়ে কাফের অলে আঁরারে, অনে উগ্গা ফাত্তরত কদম লাইলে ফাত্তর ইবা শক অই যায়গই। ফাত্তরে অনর নবীরে চিনি ফেলাইয়্যে। ফামা ইস্তাকবালাহু জাবালুন ওয়ালা শাজারুন ইল্লা ওয়া হুয়া ইয়াকুলু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ। ফাত্তরে দেইলে অনরে সালাম দের, গাছে বাঁশে অনরে সালাম দের। এইল্যা জোরে জোরে সালাম দিতে দিতে আঁরারে তো এনে ধরি ফেলাইবো। আঁর নবীয়ে হদ্দে, চিন্তা ন গরিগো সিদ্দিক আকবর রদিয়াল্লাহ, তুই চিন্তা ন গরিগো। তুই ইয়া রাসূলুল্লাহ এক্কান হাম গরিত ফারি তো। হদ্দে কি? হদ্দে অনর রসুলরে আঁই কান্দত লই ফেলি না। আঁই সিদ্দিক আকবর অনর রসুলরে কান্দত লই ফেলাইলে আর অনর খুশবু ইবা ফাইতো ন, আঁরারে আর ধরিত ফাইতো ন। আঁর নুরুন নবী মুচকি হাসি দিল, "ও সিদ্দিক, তুঁই কি আঁরে আলগাইত ফারিবা না? আঁই নুরুন নবীরে তুঁই আলগাইত ফারিবা না, ও সিদ্দিক আকবর রদিয়াল্লাহ?" সিদ্দিক আকবর রদিয়াল্লাহু তাআলা আনহু হদ্দে, ইয়া রাসূলুল্লাহ, আঁই ন বুলি তো। হদ্দে, কি ন বুলো? হদ্দে, মা আমেনা রদিয়াল্লাহু তাআলা আনহার বর্ণনা দিয়ে দে, হনো উগ্গা মহিলাত্তে ফোয়াছা ফেডত অইলে 5-6 মাস অইলে উগ্গা স্বভাব আলামত দেহা ন যায়? মা আমেনা অনর রসুলর মায়ে হয় দে আঁত্তে এইল্যা হনো আলামত ন দেখি, ন আছিল, কিন্তু বিশ্বাস আছিল, আঁর গর্ভর মইধ্যে উগ্গা আল্লাহর নূর আছিল। এক্কান বড় গরি হঅ না। কিন্তু বড় উগ্গা আলামত ন আছিল, কিন্তু বিশ্বাস আছে দে আঁর গর্ভর মইধ্যে উগ্গা আল্লাহর নূর আছে, ইয়ান বিশ্বাস আছে, উগ্গা নূর আছে। তো আঁই অনরে লইদ্দে তো ন, আঁই উগ্গা নূররে হাঁদত লইদ্দে না। বড় গরি হঅ না। আঁই অনর রসুলরে লইদ্দে ন, আঁই উগ্গা নূররে কি লইদ্দে? হাঁদত লইদ্দে। তো মা আমেনা হদ্দে, আঁত্তে হনো খবর ন আছিল। সিদ্দিক আকবর হদ্দে, অনর রসুলরে যেত্তে হাঁদত লইয়ুম, আঁত্তে হনো খবর থাইকতো ন। বড় গরি হঅ। হায়, হায়, হায়। এই মাসর 22 তারিখ খলিফাতুর রসুল সিদ্দিক আকবরর ফাতিয়া। এই মাসত জামাদিল আখের। তইলে শুকর, চিন্তা গরন, আঁরা হত বড় খোয়াইল্যে। আঁর নবীয়ে এজাজত দিল, সে হইলে লইত্তারো লঅ না। আঁর নুরুন নবীরে কাঁদ মুবারকত লই ফেলাইয়ে সিদ্দিক আকবর রদিয়াল্লাহ, সুবহানাল্লাহ বড় গরি হঅ। কেন লাগের? ও সিদ্দিক, কেন লাগের? ইয়া রাসূলুল্লাহ, কেন লাগের ন? অনর রসুলর পাকরে হাঁদত লই, উজকুরুল্লাহ, আঁর আফাদে মস্তক সমস্ত পশম অলে জিকির শুরু অইয়ে। উগ্গা নূরর ফুতুল যেন আঁই হাঁদত লই। ও সিদ্দিক, আঁডো। সিদ্দিক আকবর যেত্তে কদম বাড়াইয়ে, দেখে দে ইবাত্তুন খুশবু বারর। ইয়া রাসূলুল্লাহ, এহন তো আঁই যিবাত কদম বাড়াইর ইবাত খুশবু বারর, আঁই ফাত্তরত ফাঁড়া দিলে ইবা গলি যার। এহন কেন গরিগুম? আঁর নবীয়ে হদ্দে, ইয়া কি রিবে? হদ্দে, ইয়া রাসূলুল্লাহ, তবুও কিন্তু আঁই অনরে লাইমতাম দিতাম ন আর। তো কেন গরিবে? হদ্দে, বুইজ্জা আঙ্গুলত ভর দিয়ুম দে। কারণ আঁর তো হনো অসুবিধা নাই, আঁর তো নূর আছে দে না। আঁর হাঁদত উগ্গা কি আছে দে? কেরামান কাতিবিনা ইয়ালামুনা মা তাফআলুন। দুই হাঁদত দুয়া ফেরেশতা নাই? এটা বললাম না? এসে হন নি? কেরামান কাতিবিন দুয়া নাই নি? হো বললাম না? কিন্তু আছে দে বিশ্বাস আর। এসে হন নি? আছে দে বিশ্বাস, নইলে তো ইমান যাইবো গই। নাই হইলে ইমান ন যাইবো গই। উগ্গা সোয়াব লাগের। ন মাতর কা? আছে দে ইয়ান বিশ্বাস ন গরলে কি যাইবো গই? তো নুরুন নবীরে সালাতুন ইয়া। অনরাত্তে বিরক্তি লার না? এগুন ওয়াজ, এগুনরে হদ্দে ওয়াজ। হাঁদত লই ফেলাইয়ে, বুইজ্জা আঙ্গুলত ভর দিয়ে। ও সিদ্দিক, হষ্ট ন অর না? ইয়া রাসূলুল্লাহ, হনো হষ্ট নাই। তইলে আঁডো। সিদ্দিক আকবর রদিয়াল্লাহু তাআলা আনহু, চেহারা মোবারক নূরর মতো জ্বলের। আহা। আঁর রসুল পাকর উগ্গা উটনি আছিল, উটনি। ইবাত্তুন দুধ দুয়াইতো, আঁর নবী খাইতো। ইবার ফিডর উদ্দি আঁর নবী যেত্তে সুয়ার গরি গিয়ে, ইবা যিন্দি কদম লাগের ইন্দিত্তুন খুশবু বারর। উটনি, উটনি। ইবা আঁর নবী দুনিয়াত্তুন রওজা মোবারকত যনর বাদদি 3 দিন ফইয্যন্ত মুখ ইয়ান বলে নুরুন নবীর কদম মোবারকত লাগাইন্না লাইক্কিল। 3 দিন ফইয্যন্ত রসুল পাকর কদম মোবারকত লাগাই লাইক্কিল। রওজা মোবারকত আঁর নবীরে দিয়ে, ইবা দুনিয়াত্তুন ফর্দা গরি গিয়ে। ইন্না লিল্লাহ। গেইয়ে গই। ইয়াল্লাই, ইবার আর খাইন ন ফারে আরবর মানুষ। সিদ্দিক আকবর হদ্দে, ইবার শরীরত খাআ যাইতো ন। ইবা কি আর খাইবার চিন্তা ন গরিবো। ইবা আঁর নবীর, ইবা নুরুন নবী সুয়ার অইয়ে দে, জিসিম রসুল পাকর গান নুরুন নবী বাইজ্জে দে, ইবারে জান্নাতুল বকির মইধ্যে দফন গরো। বড় গরি হঅ না। দামি ন? হঅ না দামি নে? নুরুন নবীর লই যিবা বাইজ্জে ইবা দাম। হাজার আসওয়াদ, কাবা শরীফর হাজার আসওয়াদ ফাত্তর ইন চুম্মা দিবার লাই মরি যার দে ন? মানুষ ঠেলাঠেলি কি অই যার? মারা যার গই। এইল্লা হাজার হাজার মানুষ মরি গিয়ে। কিন্তু হাজার আসওয়াদ যেতক্ষণ নুরুন নবীর আত ন বাজে, এতক্ষণ কেউ চুমা ন দিতো। ইয়ান জান্নাতি ফাত্তর। কিন্তু যতক্ষণ রসুল পাকর আত মোবারক ন বাজে, ইয়ান ইয়ার আগে আইস্যিল, ইব্রাহিম আলাইহিস সালামর আগে। ইয়ানত কেউ কি ন দিতো? চুম ন দিতো। আর নুরুন নবী যেদিন আত মোবারক দিয়েরে ধরিয়েরে কাবা শরীফর কোনাত লাগাই দিয়ে, এই যে হন নি, লাগানোর ফরে আঁর নুরুন নবী দুই ওঁঠ মোবারক দি উগ্গা কি দিল? কার মাতের দে? হাজার আসওয়াদ ফাত্তর ইনর উগ্গা কি দিয়ে? চুমা দিয়ে। এর আগে আর জীবনত কেউ কি ন দে? নুরুন নবী যেত্তে চুমা দিল, ফারুক আজম হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু দাঁড়িয়েছিলেন। ও হাজার আসওয়াদ ফাত্তর, তোঁয়ারে জীবনত কেউ চুমা ন দে। আঁই ওমরও তোঁয়ারে জীবনত চুমা ন দিতাম। নুরুন্নবী আজিয়া চুমা দিতে তোঁয়ারে দেক্কি। কিয়ামতর লাই তুঁই দামি অই গেইয়ো। আঁই ওমরও তোঁয়ারে মহব্বত গরি উগ্গা চুমা মারি দিলাম। তইলে রসুল পাকের জিসিম মোবারক বাইজ্জে দে কিয়ামতর লাই হাজার আসওয়াদ ইন দামি অই গেইয়ে গই। হেঁচা হঅন নি? কিন্তু এর আগে কেউ কি ন দে? হেঁচা হঅ না? চুমা ন দে। সুবহানাল্লাহ। আইয়ন সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু হাঁদত লইয়ে, হাঁদ মোবারকত, মোবারক অই গিয়ে তো দামি। সিদ্দিক আকবর রাদিয়াল্লাহু এইল্লা গরি। আঁর রসুল পাকে হদ্দে, কি চাইতে লাইগ্গন দে? হদ্দে অনে রসুল পাকরে চাইদ্দে। ইয়াখরুজু নূর। দেদ্দে রসুল পাকর চেহারা দি নূর বারর। নূর মোবারক বারর। আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আহসানান নাস ওয়াজহান ওয়া আহসানুহুম খলকান। সৃষ্টি জগতত আঁর নবীত্তুন সুন্দর আর কোনো ব্যক্তি ন আছিল। সৃষ্টি জগতত খলকান, গোডা খুলুকিয়র মইধ্যে আঁর নবীত্তুন সুন্দর আর কেউ ন আছিল। বড় গরি হঅ। আইয়ন কাঁধ মোবারকর মইধ্যে লই ফেলাইয়ে। এইল্লা গরি চার। আঁর রসুলে হদ্দে, কি চাইতে লাইগ্গো দে, ও সিদ্দিক আকবর? ইয়া রাসূলুল্লাহ, এহন আল্লাহ হডে? প্রশ্ন কেন? এহন আল্লাহ? আল্লাহর দলিল হদ্দে, ইয়াসআলুহু মান ফিস সামাওয়াতি ওয়াল আরদ কুল্লা ইয়াউমিন হুয়া ফি শান। তো ইয়া রাসূল হদ্দে, আল্লাহ আল্লাহর জাগার মইধ্যে অবস্থানর মইধ্যে গরের, অবস্থান গরের। তই হক কি নজর হে রুয়ে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ আঁরে চার তো। আল্লাহ আমি রসুলকে দেখতেছে। এক্কান বড় গরি। আল্লাহ আঁই নবীরে চার, হক কি নজর হে রুয়ে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ চার। জগতে চাইলে অইদে আল্লাহর মিক্কে, আল্লাহ চাইলে অইদে রসুল পাকের মিক্কে। সুবহানাল্লাহ। তো সিদ্দিক আকবরর কৌতূহলী, ইয়া রাসূলুল্লাহ, শুধু অনরে চার দে না, আঁরে কি কিনি ন চার না? আঁর রসুল হদ্দে, ও সিদ্দিক আকবর, চিন্তা ন গরিবো, কারণ আঁই হডে থিয়াই লই কোন জাগায় বসে আছি, আল্লাহ দেখতেছে। তুমি সিদ্দিক আকবরর কাঁধের মইধ্যে যে আমি আছি, এটাও আল্লাহ দেখতেছে। ইন্নাল্লাহা মাআনা, আমরা দুইজন ন, আল্লাহও আমাদের সাথে আছে। উচ্চস্বরে বলুন সুবহান। সালাতুন ইয়া। ইসলামের প্রথম খলিফা সিদ্দিকে আকবর, বলো, ইসলামের প্রথম খলিফা সিদ্দিকে আকবর। আপদে বিপদে ছিলেন সিদ্দিকে আকবর, বলো, আপদে বিপদে ছিলেন সিদ্দিক। মক্কায় আর মদিনাতে সিদ্দিকে আকবর, বলো, মক্কায় আর মদিনাতে সিদ্দিকে আকবর। ইসলামের প্রথম খলিফা সিদ্দিকে আকবর, বলো, ইসলামের প্রথম খলিফা। নবীর পাশে শুয়ে আছেন সিদ্দিকে আকবর, বলো, নবীর পাশে শুয়ে আছেন সিদ্দিকে আকবর। ইসলামের প্রথম খলিফা আকবর, বলো, ইসলামের প্রথম খলিফা। সাফা আর মারওয়াতে সিদ্দিকে আকবর, বলো, সাফা আর মারওয়াতে সিদ্দিকে আকবর। গারে সুরে যিনি ছিলেন সিদ্দিকে আকবর, বলো, গারে সুরে যিনি ছিলেন সিদ্দিকে আকবর। ইসলামের প্রথম খলিফা, নবীর পাশে শুয়ে আছেন, আপদে বিপদে ছিলেন। ইসলামের প্রথম খলিফা সিদ্দিকে আকবর। সালাতুন ইয়া। আহা, আজি ইতিহাসত থাকি গিয়ে গই। আঁর নুরুন নবীর ফা মোবারক এক্কানা এক্কানা লড়ের না, কাঁধত উইট্টে দে। ইন্দি কিনি বাজের, ইন্দি কিনি বাজের। মুড়ি মোবারক। ফাঁয়ের কি? সিদ্দিক আকবর রাদিয়াল্লাহু আনহু বাজের দে ন। ইয়ান, ও সিদ্দিক, তুই কি ভাইবতে লাইগ্গো আঁর নবী জানো ইনি। তুই কুন্দি কুন্দি বাজের, কুন্দি কাঁধত লইয়্যো, আর চিন্তা গরা ফইত্তো ন তো। যে রসুল পাকের জিসিম যে ব্যক্তির শরীলত বাজি গিয়ে গই, শরীল ইয়ান আর কোনোদিন জাহান্নামত যাইতো ন। তুই তো আর চিন্তা গরা ফইত্তো ন। নুরুন নবীর জিসিম মোবারক যার শরীলত বাজি গিয়ে গই, ইবা আর কোনোদিন জাহান্নামত। বড় গরি হ, সুবহান। ঢুক্কি লই গিয়ে গই ওই গারে সুর। অনরা তো হুজুর অলত্তুন উইন্নন। জুব্বা ছিঁড়ি ছিঁড়ি গাঁতা অল নাইট্টিল। হ না। সর্ফ হনো নুরুন নবীরে সুবল দেননি। কিন্তু সর্ফ ইবা যে আশেকে রসুল, ইবা হুব্বে রসুল, নবীল্লা ফাগল অইলে অইয়্যে। সিদ্দিক আকবর হদ্দে, আঁই দুয়া খিয়াল গইত্তে, আঁর নবী, আঁই জান যাইবো দে, আঁর নবীর জান যাইত ফাইত্তো ন। ইবা সালাম দিবাল্লাই ফঅল অই গিয়ে গই। সৃষ্টি জগৎ নুরুন নবীল্লাই ফাগল। সুবহানাল্লাহ হ। গাঁতা বেয়াগ্গুন নাইট্টে, দুয়া গাঁতা বাকি আছিল। এই মুড়ি দিয়েরে, ঠেঙর মুড়ি দি, কিয়ে হদ্দে আঙ্গুল দি। বুইজ্জা আঙ্গুল দিয়েরে নাড়ি লাইক্কিল। ফাঁয়ের বুইজ্জা আঙ্গুল দি। সর্ফত্তু ফরান বার অই যার গই নুরুন নবীরে কি দিবাল্লাই? ওয়া হুয়া ইয়াকুলু আসসালামু আলাইকি ইয়া রাসূলুল্লাহ। সালাম দিবাল্লাই সর্ফ ইবা ফাগল রসুল পাকরে। তই আঁর নুরুন নবী যিন্দি যাইন্দি খুশবো ন? ন মাতর কা? খুশবো। উইবা আর বরদাস্ত গরিত ন ফারি, ডুইলতে ডুইলতে সর্ফয় খুশবো আর বরদাস্ত গরিত ন ফারি নাক ডলেদ্দে এরি, সাপের বিষ হডে? নাকত, নাক ডলিয়েরে তারফর দাঁত দিয়েরে এক্কানা গরি গলাই দেদ্দে বিষ ইবা। সিদ্দিক আকবর রাদিয়াল্লাহু আনহু সবল তো মারি দিয়ে। তবুও আঁর নুরুন নবীর মাথা মুবারক লইয়েরে লান মুবারক লাইক্কে। সিদ্দিক আকবর রাদিয়াল্লাহু ইল্লাত বই লইয়ে, ঠেং তো লাগাইন্না আছে। বুইজ্জা আঙ্গুল লাগাই দিয়ে, বিষ শরীলত আগাগোড়া হালা অই গিয়ে গই, বিষে, বিষধর সর্ফ দে হালা অই গিয়ে গই, চোখ দুনু লাল অই গিয়ে গই, মানি এইমাত্র রুহ যাইবো গই এইল্লা অবস্থা। বিষরে হজম গরের। আঁর নুরুন নবী চোখ মোবারক বন্ধ। তো চোখ যেত্তে অতিরিক্ত লাল মোবারক অই গিয়ে গই, চোগদি কি গাইয়ের? বিষে। লাল অই গিয়ে দে, বিষে ফানি। আঁর নুরুন নবী তো লান মোবারক শুয়াইন্নে। চোগর ফানি রসুল পাকর বদনে পাকর মইধ্যে ফরি গিয়ে। আঁর নুরুন নবী চোখ মোবারক খুলি দিয়ে, সিদ্দিক আকবর রাদিয়াল্লাহুর হাল অবস্থা বেহাল অই গিয়ে গই। ও সিদ্দিক, তোঁয়ার চেহারা এইল্লা অই গিয়ে। হদ্দে, ইয়া রাসূলুল্লাহ, মনে অয় আঁরে সর্ফ দংশন গরি গিয়ে। তুঁই নবীরে ন ডাকিবা না? তুঁই আঁই নবীরে ঘুম দিয়াই দিতে লাইগ্গো, তুঁই আঁই নবীরে ন ডাইবা না? ইয়া রাসূলুল্লাহ, আঁই সিদ্দিক আকবর চিন্তা গইল্লাম দে আঁর মতো কুটি কুটি সিদ্দিক আকবর দুনিয়াত্তুন যাগই ফরিবো, যাইলে গই হনো অসুবিধা নাই। আঁই কুটি কুটি সিদ্দিক আকবরত্তুন আপনি রসুলর ঘুমের দাম বেশি। আঁই এইল্লা হাজার হাজার সিদ্দিক আকবরত্তুন, জানত্তুন, অন রসুলর ঘুমের দাম। কেন ভালোবাসা! আঁর নবীয়ে হদ্দে, ও সিদ্দিক আকবর, কি হইতে লাইগ্গো? এ হতাগুন যেত্তে হযরত ওমর রাদিয়াল্লাহু উইন্নে, হযরত ওমরে হদ্দে সিদ্দিক আকবররে, হদ্দে আঁর জীবনর এবাদত বেয়াগ্গুন যা গরগি অনে লই ফেলননি, ওই একদিন সাপে হঁরাইয়ে দে, এই দিন না আঁরে দি ফেলো। বড় গরি হ। আঁর জীবনর বেয়াগ্গুন এবাদত, রিয়াজত, দান খয়রাত বেয়াগ্গুন তুঁই লই ফেলো, ওই একখান দিনের। অনরে সবল মারি গেলে দিন না আঁরে দি ফেলো। সিদ্দিক আকবর রাদিয়াল্লাহু হদ্দে, ভাই, সম্বল আছে দে ইয়ান, এইছো। আঁর তো সম্বল আছে দে ইয়ান, কিয়ামতর দিন আল্লাহরে দেহাইবার লাই। বড় গরি হ। হায়, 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 হায়। চিন্তা গরন। আচ্ছা, ইয়ান অশরফ, আঁর নবী আগে কি গইল্লো? এক্কানা থুথু মোবারক, মোজেজাত। আঁর রসুল সমস্ত ইমামুল আম্বিয়া, বুইস্তু মুআল্লিমান। ইবা পৃথিবীর সমস্ত ডাক্তারর ডাক্তার। এই যে হন নি? ডাক্তারের ডাক্তার, ইমামের ইমাম, শিক্ষকের শিক্ষক, বুইস্তু মুআল্লিমান। এডে অজানা কিছু নাই। লেখাপড়া গইজ্জে দে হডে? আর রহমান আল্লামাল কোরআন। ডাইরেক্ট আল্লায় লামকানত বোয়াইয়েরে, তক্তাত বোয়াইয়েরে, রহমানে নিজে ফরাইয়ে দে নুরুন নবীরে। ফরাইয়েরে বুইস্তু মুআল্লিমান, দুনিয়া শিখার জন্য আসে নাই, শিখানোর জন্য রসুল পাক এই পৃথিবীতে এসেছেন। সুবহানাল্লাহ। শিখতো ন আইয়ে, শিখাইতো আইস্যে দে। ইয়াল্লাই আঁর রসুলর হনো স্কুল নাই, ইউনিভার্সিটি নাই। বহ না। ঠিক নে? ইক্কিনি গরি থুথু মুবারক, ওই সর্ফয় সবল দি ইন্দি লাগাই দিয়ে। সর্ফয় গাতাত্তুন, আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। আঁর নবীরে সালাম দি দি বারর। ও সর্ফ, সালাম দিতে লাইগ্যো দে না, আঁর প্রিয় হাবিব, আঁর বন্ধুরে কেনে তুই সবল মাইল্যা? ইয়া রাসূলুল্লাহ, আঁই অনে সিদ্দিক আকবররে সবল ন মারি, ইবা গাতা বিয়াগ্গুন নাড়ি দিয়ে দে হনো মিক্কা বার অই ন ফারি। শেষ পর্যায়ে আঁই অনে রসুলরে এক নজর চাইবার লাই আঁই উগ্গো লাস্তা গর্গি দে, আঁই অনে সিদ্দিকরে সবল ন মারি। উচ্চ স্বরে বলুন সুবহান। আমায় ফেলাইয়ন, নইলে আঁই এহন টানি আবার লই ফেলিতাম দেরি। অনে তো থুথু মুবারক দি বিষটা হাই ফেলাইয়ন। আঁর নবীয়ে হদ্দে হামত লাইবো। বিষেগুন হামত লাইবো। হদে কিয়া? হদে শহীদের মৃত্যু দিয়া যাইবো আঁর সিদ্দিক আকবররে। কারণ হনো কিয়ারে যদি সর্ফয় হঁরাই মারি ফেলা, ইবার মৃত্যু কি? শহীদি মৃত্যু। শহীদি মৃত্যুর ফজিলত কি? মরণর উঁয়ারে উঁয়ারে ফর্দা ছাড়া কিয়ামতর দিন লাকিয়া রাব্বাহু, আল্লাহকে সরাসরি দেখবেন। ইয়াল্লাই বিষেগুন তুলিবার সুযোগ ন দি দে আঁই নবীয়ে। বিষেগুন ভিতরে লাই দি দে। হায়, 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 হায়। হত নিয়ামত। ও সর্ফ, তুই শান্তি অই না সালাম দি? হদে, ইয়া রাসূলুল্লাহ, শান্তি অই। একদিন দুই দিন ন তো আজিয়ে, বহু বছর এই জাগাত অবস্থান গর্গি দে। খবর ফাই দে, একদিন নুরুন নবী এই রাস্তা দি যাইবো। আঁই এদিন অইতে অপেক্ষা গরি দে অনে নবীরে উগ্গো সালাম দিবার লাই, এক নজর চাইবার লাই। সর্ফয় আঁর নবীল্লাই ফাগল অইয়ে দে সালাম দিবার লাই। সুবহানাল্লাহ ন হইলে? সালাম ইবার এত দাম। ওই ওসমান হাদি, ফোয়া হদুয়া লইয়েরে, জীবনত যেডে নবীরে হারা অইয়েরে সালাম ন দে শাহবাগত। ফোয়া ইবা সালাম দিয়ে দে, ইয়াল্লাই ইতার দাম বাড়ি গিয়ে গই। ইয়া নবী সালাম আলাইকা, দাঁড়াইয়েরে ইজ্জত গরি কি দেই, আজিয়া গোডা দুনিয়া জিক্কা অইবো গই, ইতারে ইজ্জত গইত্তে বাইধ্য অইয়ে। এই যে হঅ না, নবীর সালাম, রসুলে পাকরে সালাম দঅন, ইবার এত দাম। এক্কানা মহব্বত গরি। উগ্গা হাউয়া নেতা, ফাতি নেতা আইলে এত মলই থিয়াই যাই গই। এক্কানা নবীরে সালাম দিতে হইলে বেদাত হঅর দেইলে বউত মলই নাই। এই যে হঅন নি? আছে না? হ্যাঁ। আর উগ্গা হত নবী অই গিয়ে ফান অইয়ে। হদে আঁর লাই সূর্য ফইজ্জন্ত থিয়াই থাইবো, হইছে। হত যার গো। ইমান আছে না গেইয়ে গো? কারণ হনো ব্যক্তির জবানে যদি এইল্লা হতা হঅ, আঁর লাই সূর্য থিয়াই থাইবো, ইমান গেইয়ে গই। হদে আঁরে যে ন চিনে ইতে মেডির তলে, উরে ন ভাই। হইছে? তার মানি, যিবা ন চিনে ইবারে দুনিয়াত্তুন কি গরি দিয়ে? হইছে? সামালি ফেলাইয়ে হঅ না। আঁরে যে ন চিনে ইতে হডর তলে, মেডির তলে, উরে ন। হইছে? ইবা হইল্লা মানুষ চিন্তা গর ভাই। আর উগ্গা ছুরি মাছর নান, কুষ্টিয়ার মলই, হারামজাদা। হদে 18 কোটি মানুষ ভোট দিলে নামাজর সোয়াব অই যাইবো গই। বেনামাজি অল ঘুরের দে শুধু ভোট হঅর তাইয়ের। উগ্গা দিয়েরে জীবন অলে ফেলে ফেলাই। এইসব। 18 কোটি মানুষ ভোট দিলে বলে নামাজর সোয়াব অই যাইবো। বেনামাজি অল এন লুক খুশি অই গিয়ে দে। হদে উগ্গা ভোট দি ফেলাইতে জীবনর কাম তো অই গিয়ে গই। এত এত জাহান্নামি অল কেনে ফরিল অইয়ে চিন্তা গর। আর উগ্গা অইয়ে ফেসবুকত দেখি দে, হদে ঈশ্বরর লই ভগবানর লই হতা অইয়ে, হিন্দু অলে স্বর্গত যাইবো গই, মুসলমান বিয়াস্তর টিকিট ফাইবা লাইবো, আঁরার লই হতা অই গিয়ে গই। আগুন। এ বছর দুর্গা পূজা ন আইলে বুঝা ন যাইতো হদুয়া ধর্মবিহারী আঁরার দেশত আছে। এই দুর্গা পূজা ন আইলে বুঝা ন যাইতো হদুয়া ধর্মবিহারী আঁরার দেশত আছে। যাইয়্যে রে ভাই, হতত্তর মলই। ভালা ভালা ড্যান্সার অলে হার মানিবো আঁরার মলই অলার নাইচত এ বছর। দুর্গা পূজার নাইচ্যে দে এত্তর ফেট লইয়েরে, চাংচুং। এই এত্তর ফেট লইয়েরে দুর্গা পূজার ধুম খাইয়েরে নাইচ্যে দে মলই অলে। প্রয়োজন ইসলাম লই ফেলা, ইমান লই ফেলা। আঁরারে চেয়ারগান দিলে অইবো। হদ্দুর নিচে লামি যাইত্তারে তুঁই বলে চিন্তা গরো। ইতিহাস অনরারে বুঝাই আইস্যি এহন। অর্ধ পৃথিবী শাসন গরি গিয়ে দে ইবার নাম হযরত ওমর রাদিয়াল্লাহু। ইবা হনে হিন্দু ফারা যাই নাইচ্যে না? মূর্তিরে সইদা মাইরগে না? ইতারার আতত হনে নত অইয়্যে না? হিন্দু ফারা যাই শুকুরিয়া গরিগে না? ইবা অর্ধ পৃথিবী শাসন গরি গিয়ে দে হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁই কিয়র হাছে নত ন অই, একমাত্র আল্লাহ, আল্লাহর রসুল ছাড়া। বড় গরি হঅ না সুবহানাল্লাহ। ওনারা জীবনল্লাই শিক্ষে। সালাতুন ইয়া মহান আল্লাহ আমাদের দয়া কইরাছে, রহমতাল্লিল আলামিনের উম্মত বানাইছে। বলো, রহমতাল্লিল আলামিনের। মহান আল্লাহ আমাদের দয়া কইরাছে, রহমতাল্লিল আলামিনের উম্মত বানাইছে। বলো, রহমতাল্লিল। মা আমেনার কোলেতে নবী আসিল, কাবা শরীফ নবীজিকে সালাম জানাইল। মা আমেনার ঘরেতে নবী আসিল, কাবা শরীফ নবীজিকে সালাম জানাই। কুল কায়নাত নবীজিকে বরণ করেছে। মহান আল্লাহ আমাদের দয়া কইরাছে, রহমতাল্লিল আলামিনের উম্মত বানাইছে। সালাতুন ইয়া। বিরক্তি লার না? উন ওয়াজ, উন ইমানের ওয়াজ, খাইতে অইলে তকদির পরিবর্তন অই যাইবো গই। সিদ্দিক আকবর রদিয়াল্লাহ, আঁর রসুলরে চিনার মতো চিন্নে না? ফারুক আজম রদিয়াল্লাহু আনহু চিনার মতো চিন্নে না? ওসমান জুন নুরাইন চিনার মতো চিন্নে না? মাওলা আলী শেরে খোদা, সাহাবায়ে কেরাম, সত্যর মাপকাঠি। ইয়াল্লাই আঁর নবীয়ে হদ্দে আসহাবি কান নুজুম। আঁর এক এগ্গো সাহাবী আসমানের নক্ষত্র। আঁর এক এগ্গো সাহাবী আসমানের নক্ষত্র। বড় গরি হন সুবহানাল্লাহ। তইলে আইয়ন ভাই অল, মুরব্বি অল, তইলে শরফ ও মহব্বতর বদলা ফাইয়্যে না? সিদ্দিক আকবর ফঅনের মতো ফাই ফেলাইয়্যে। রওনা দিল। মক্কাত্তুন হডে যাদ্দে? মদিনা। 14 দিন লাইগ্যে হইলাম দে ফথম বারর মইধ্যে। ইয়ান হত উন্নত অই গিয়ে, রাস্তাঘাট ডেভেলপ অই গিয়ে গই, সুন্দর অই গিয়ে গই। এত এত উন্নত আছিল নে? হত হষ্ট গরি আঁর নবীর ফা মোবারক ফুলি গিয়ে গই, সিদ্দিক আকবর রদিয়াল্লাহু তাআলা আনহুর ফা মোবারক ফুলি গিয়ে গই, খলিফাতুর রসুল। আহা। আঁডি আঁডি যার। সিদ্দিক আকবর রদিয়াল্লাহু আঁডি আঁডি যার। ফাআরে ফর্বতেদি যার। কেউ নাই, নিরিবিলি। মক্কা মদিনা যারা দেইক্কোন, ফাআরকে ফাআর ফরি লইয়ে দে, ফাত্তরর ফাআর। অয় নে? সিদ্দিক আকবর রদিয়াল্লাহু হদ্দে, আঁই কার লগে যাইদ্দি? আমি কার সাথে যাচ্ছি? ফামা ইস্তাকবালাহু জাবালুন শাজারুন ওয়া হুয়া ইয়াকুলু, আসসালামু আলাইকা ইয়া রাসূলুল্লাহ। দেইদ্দে ফাআরর ঢাকদি যাইদ্দে, ফাআরে দেইদ্দে হতা হর, আঁর নবীরে সালাম দের। উঁডে দেইলে আঁর নবীরে কি দের? ছাগলে দেইলে সালাম দের, গাছে বাঁশে দেইলে আঁর নবীরে সালাম দের। এত নুরুন নবী কেন আঁর নসিবে জটিল? সিদ্দিক আকবর রদিয়াল্লাহু তাআলা শুকরিয়া জানাদ্দে, আমি কার সাথে আমি হাঁটতেছি, এত বড় ইমামুল আম্বিয়া কেন আঁর নসিবে ধরিল? বড় গরি হঅ না। বড়গোয়াইল্যা, বড়গোয়াইল্যা, আঁরা সুন্নি ফরিবারত যে জর্মগ্রহণ গরিত্তারগি, আঁরা যে সুন্নি ফরিবারত জর্মগ্রহণ গরিত্তারগি, আঁরা যে শেষ নবীর উম্মত অইত্তারগি, আঁরার ভাগত যে সাহাবায়ে কেরাম জইট্যে, খলিফাতুর রসুল সিদ্দিক আকবর জইট্যে, ফারুকে আজম রাদিয়াল্লাহু জইট্যে, উসমান জুন্নুরাইন, মওলা আলী শেরে খোদা, আওলাদে রসুল, পাক পঞ্জতন আঁরার নসিবে যে জইট্যে, আঁরা যে আওলাদে রসুল অলরে ফাই ফেলাই, আঁরা সুন্নির ফরিবারত জর্মগ্রহণ গরি আঁরা আল্লার অলি অলরে যে মহব্বত গরিত্তারি, আঁরাত্তুন বড়গোয়াইল্যা আর পৃথিবীত কেউ নাই, বড় গরি হঅ। আঁরা সুন্নি অল এত্তর ভাইগ্যবান। আঁরা এত্তর ভাইগ্যবান সুন্নি অল। বাতেল অল, বাতেল অল জাহান্নামি। দল অইবো দে 73গো, বেগ্গুন ইসলাম হইবো। আঁর নবী হদ্দে 72গো ফেরকা, কুল্লুহুম ফিন নার, জাহান্নামি। 72গো জাহান্নামত যাইবো গই, কিন্তু বেগ্গুন ইসলাম হইবো। হঅন না, হঅন না, হঅন না। উন কিন্তু বেশ ধইরগে দে, উন হনো মলই ন, উন ইসলাম ন। ইসলামরে কি ধইরগে দে? বেশ ধইরগে দে, ইসলাম ন। ইসলাম হগুন? আঁর নবী হদ্দে মা আনা আলাইহি ওয়া আসহাবি। আঁই নবী এবং আঁর সাহাবায়ে কেরামরে, আলে রসুলরে, আল্লার অলি অলরে যারা জান ফরান দি মহব্বত গরিবো, ইবারে হদ্দে আহলে সুন্নত ওয়াল জামাত। বড় গরি হঅ, সুবহানাল্লাহ। ভাই অল, মুরব্বি অল, আইয়ন, নিয়ামত হারে হয়? সিদ্দিক আকবর রাদিয়াল্লাহু নুরুন নবীরে চিনার মতো চিন্নে দে, জীবনীয়ান তোলায় তোলায় দাম অই গিয়ে গই। আঁর নবী হদ্দে মঞ্জিল গর, মানে এক কিনাদ্দি বইয়ো। হন্দি বইস্যুম ইয়া রাসূলুল্লাহ? ওই খাজুর গাছ ইবার ফাতা বেশ আছে, খেজুর গাছ ইবার নিচে বই। এবেলা ফাঙ্কা বন্ধ গরি দঅ। খেজুর গাছর নিচে বই। বই। সিদ্দিক আকবর রাদিয়াল্লাহু হদ্দে, ইয়া রাসূলুল্লাহ, গারে সুরর মইধ্যে যেইল্লা মাথা মোবারক রাক্কিলেন, এডে আর গর্ত নাই, হেইচ। এডে আর নাড়িবার টাড়িবার কিছু অনা, অনর মাথা মোবারক ইন্দি রাখন। আঁই এক্কানা অনর মাথা মোবারক চিবি দিই। সুবহানাল্লাহ। আনতা মান আহবাবতা। নুরুন নবীরে মহব্বত গইরগে দে, ইঞ্চি ইঞ্চি দাম অই গিয়ে দে ন? হত দাম? সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা হইতে জানো নি? আঁর নবী হইল্লা গরি তেরে ভালোবাইস্যে। জগতে ন জানিলে সিদ্দিক আকবর জানে আর রসুল পাকে জানে। ইয়াল্লা হযরত আলী রাদিয়াল্লাহু তাআলা আনহুরে ডাকিয়েরে সিদ্দিক আকবরে হদ্দে, ও সিদ্দিক আকবর, আঁর ফোয়াছা আছে, উপযুক্ত আলেম আছে, মুহাদ্দিস আছে, মুফতি আছে। কিন্তু ইতারা ন, অনে আলীরে ডাক্কি দে। আঁই যেত্তে মারা যাইয়ুম, আঁর গুসুল্লান তুঁই আলীয়ে দিয়ো। এক্কান বড় গরি ন হইলে। আঁর গুসুল্লান তুঁই হযরত আলী দিয়ো। কিয়া? হদ্দে আল্লার নুরুন নবীরে শরীলত ডলি ডলিয়েরে গুসুল গরাইয়ে দে আত ইয়ান দিয়েরে, ইয়ান কিয়ার আত ন, ইয়ান হযরত আলীর আত। তোঁয়ার আত ইয়ানর ফশংসা গরেদ্দে ফেরেস্তা অলে, আঁই সিদ্দিক আকবর হানে উন্নি। ইয়াল্লাই অনরা মরি গেলে গুসুল ওয়াবি টোয়াবি দি ন ফেলাইয়ো। প্রয়োজন ইতে আঁচাইস্যে বাঁলক, কিন্তু আশেকে রসুল অইলে এইল্লা মানুষ দিয়েরে গুসুল দিয়াইবা। হঅ না, ঠিক নে? হবি দে ভাই, তুই নবীর ফাগল, তুই আঁরে গুসুল দিবার লাগি লবি। শেষ গুসুল জীবনর, জীবনর কি গুসুল? শেষ গুসুল ইবা। অথচ নিজর ফোয়াছা আছিল, সিদ্দিক আকবর আত মোবারক ইয়ান বাছি লইয়ে চ। আই আলী, আঁরে এক্কানা সুন্দর গরি গুসুল দিবা, শুধু গুসুল দিবা দে ন, জানাজাও তুঁই ফরাইবা। এক্কান বড় গরি হঅ। গুসুলও দিবা, জানাজাও, কাফনও তুঁই ফরাইবা। কিন্তু কবর ন গরিবা, এইচ। হনো মিক্কা কবর, আঁর পারিবারিক কবরস্থানত কবর কুরা ফইত্তো ন, জান্নাতুল বকিত আঁর কবর কুরা ফইত্তো ন। তো কেন গরিগুম? হদ্দে আঁর লই রসুল পাকর লই হতাবার্তা আছে। জানাজান ফরাইয়েরে আঁর লাশ মোবারক আঁর নুরুন নবীর ঢাকত লাই লইবো। আঁই দীর্ঘ এত বছর যে শয়নে স্বপনে ঘুমে চেতনে 24 ঘন্টা আঁর রসুলে পাকের ফিছে ফিছে দুঁরগি, আঁর নুরুন নবী আঁরে হইল্লা গরি ভালোবাইস্যে, আঁত্তু ইয়ান প্রমাণ লোয়া ফরিবো। সিদ্দিক আকবর, হযরত আলী রাদিয়াল্লাহু তাআলা আনহু চিন্তাত ফরি গেল গই, এগুন ওসিয়ত। ওসিয়ত মানন ফরজ। ইবা হদ্দে, তোর কথা, অনে জানাজা ফরাইয়ুম, গোসল দিয়ুম, বেক ঠিক আছে। তই নুরুন নবী ন ডাইলে কেন গরিবুম? হদে 3 দিন চাইবা। হদিন? 3 দিনত যুদি আঁর রসুল আঁরে ন ডাকে দে অয়, তইলে তোঁয়ারাত্তে যেডে মনে হয় এডে কবর দি ফেলাইয়ো, যুদি ভালা লাইলে জান্নাতুল বকিত দিয়ো। সুবহানাল্লাহ ন কই? জানাজা ফরার ফরে হযরত আলী রাদিয়াল্লাহু তাআলা আনহু চিন্তাত ফরি গেল গই, কেন গরিবুম, আল্লার নবীর ইবার লগে কেন কথাবার্তা অইয়ে হইত ফাইত্তাম ন। লাশ মোবারক যেত্তে সিদ্দিক আকবরর নুরুন নবীর রওজা পাকের পাশে লাগলো, হযরত আলী রাদিয়াল্লাহু হদে, জানাজা ফরাইলাম আমি, কিন্তু আঁই ন লরির, ন লরির, সাহাবা আর কুনু ন লরের, নুরুন নবী কেন গরের, ইবারে হইল্যা গরি ডাকিবো, এক্কানা উনা ফরিবো। আহা, দেরি নাই। ইবা হায়াতুন নবী ন না? হায়াতি খায়রুল লাকুম ওয়া মামাতি খায়রুল লাকুম। সুবহানাল্লাহ। দেরি ন গরে, সাহাবায়ে অলে বিয়াগুনর হান উনে দে এইল্যা গরি আঁর নবী রওজা মুবারকত্তুন ডাক দিল। আই সাহাবায়ে কেরাম শুনো, আদখিলুল হাবিবা ইলাল হাবিব, ফাইন্নাল হাবিবা ইলাল হাবিবে মুশতাকুন। ও সাহাবায়ে কেরাম, বন্ধুরে বন্ধুর পাশে শুয়াই দও। এই বন্ধুর লাই আঁই নবী পাগল অই গেইয়ি দে ন। এই সিদ্দিক আকবরর বুকত বাজাইয়েরে লাকিয়া রাব্বাহু, সরাসরি আমি আল্লাহর সাথে সাক্ষাৎ করব। আঁর নুরুন নবী মরি গেইয়ে না? ফঁচি গেইয়ে না? গলি গেইয়ে না? ইয়া হত অতর মতন ফেট্টল মক্কাত ঘুরেদ্দে, গরাদ্দে, মদিনা ন যাদ্দে। এত অতর ফেট। ফেট্টল হেরামত ঘুরেদ্দে, মদিনা ন যাদ্দে, হদে এডে মাজার। বুইজ্জো? আঁর রসুল পাকর গুম্বিজ আছে দে, মাজার হইয়েরে এত অতর মতন ফেট্টল হডে ন যাদ্দে? মদিনা ন যাদ্দে। অথচ আঁর নুরুন নবী হদ্দে, হনো উগ্গা উম্মত যুদি মক্কাত আইস্যে, আঁই নবীর রওজাত ন আইন্যে, মদিনাত ন আইন্যে, ইতে আঁই নবীর উদ্দি জুলুম গরিগি। ইতে আঁই নবীর উদ্দি কি গরিগি? কে মক্কা ইয়ানরে মক্কা বানাই দে আঁই নবী। কাবা ইয়ানত 360 মূর্তি আছিল দে। অষ্টম হিজরিত ফতে মক্কাত আঁই মূর্তি বিয়াগুন ভাঙিয়েরে কাবারে কাবা বানাই, হযরত বেলালরে কাবা শরীফর উদ্দি তুলিয়েরে আজান দিবেল্লাই হইলাম দে। হযরত বেলাল হদে হুইক্কে ফিরি আজান দিয়ুম। আঁর নবী হদে কাবে কে কাবা রুয়ে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁই নবী যেদিন আইস্যিল কাবা আঁর মিক্কা ঝুঁকি গেইল গই। তুঁই বেলাল আঁই নবীর মিক্কা ফিরিয়েরে আজান দও। বড় গরি হও, সুবহান। মক্কা ইয়ান অইলদে কাবা, আর নুরুন নবী অইলদে কাবার কাবা। বড় গরি। এ বদনসিব অলে ন চিনিল। ইয়াল্লা এত অতর এলম থাকিয়েরে ওয়াবি অল, খারেজি, রাফেজি, শিয়া, মুতাজিলা, হজাইয়ে গজাইয়ে, যত জাহান্নামি দল আছে। এদু এলম থাকিয়েরে মরার ফরে মরি গেইয়ে গই। মিডিয়া ফইয্যন্ত আর খবর ন লদ্দে। কিন্তু উগ্গা সুন্নি আলেম যুদি মরি যায়, জাগা ইয়ান দামি অই যায়। উগ্গা সুন্নি হক্কানি রব্বানি আশেকে রসুল আলেম যুদি মরি যায়, মরার ফরে ইবারে জগতে খবর লয়। ইবার নাম ইমাম শেরে বাংলা। ইমাম শেরে বাংলা রহমতুল্লাহ নবীল্লাই ফানা অইয়্যে, ইবাল্লাই দুনিয়া ফানা অই গেইয়ে গই। এই যে হন ঠিক নে? বড় ডাঁর জিনিস। ইমামে আলা হযরত নবীল্লাই ফানা অই গেইয়ে গই, ইবাল্লাই গোডা জগৎ ফানা অই গেইয়ে গই। অবা ঠিক নে? তইলে চিন্তা গরন। ওয়াজ খেয়াল আছে না? সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা গাছ তলে বইস্যিল দে। খেজুর গাছ তলে। ইয়া রাসূলুল্লাহ, ওই গারে সুরর মতো মাথা মোবারক ইন্দি লাখন। আঁর নবীয়ে হদ্দে, স্মরণীয় ঘটনা ন না, ও সিদ্দিক আকবর? লাইকতাম না, লাকির। ইয়া রাসূলুল্লাহ, ভুল আনা গইল্লাম ফাল্লা এক্কান। সিদ্দিক আকবর রাদিয়াল্লাহু হদ্দে, কি ভুল গইল্লা? আঁর নবীয়ে হদ্দে, তুই কি ভুল গরিগো সিদ্দিক আকবর? হদ্দে ভুল গরিগি দে, টিঁয়া ফইসা ন আনিলাম। 1 কেজি আন্দাজ খাজুর আইনতাম, অনর উগ্গা উগ্গা সুলি সুলি হাবাইত দিতাম। টিঁয়া ফইসা ন আনিলাম, অনে হইলে নাই, দূর টানত আই গেই গই। এহন যুদি 1 কেজি 2 কেজি কি আইনতাম? উগ্গা উগ্গা সুলি সুলি অনরে হাবাইত দিতাম। আল্লাহর পেয়ারা মাহবুব নবী মুচকি হাসি দিন। আই সিদ্দিক আকবর, আঁল্লাই তুঁই চিন্তা ন গরিও, أيكم مثلي، আঁর মতো পৃথিবীত কেউ নাই। يطعمني ربي ويسقيني، টাইমলি আল্লায় আঁরে খাবায়, টাইমলি আল্লায় জান্নাতর ফানি ফিয়ায়। সিদ্দিক আকবর হদ্দে, أيكم مثلي، অনর মতো কেউ নাই, ইয়ান ঠিক আছে। পৃথিবীত অনর মতো কেউ নাই। কিন্তু يطعمني ربي، আল্লায় অনরে টাইমলি জান্নাতর খানা ফোঁছাই দের দে ইয়ানও ঠিক আছে। ويسقيني، জান্নাতর ফানি অনর পেট মোবারকত ফোঁছাই দের দে ইয়ানও ঠিক আছে। কিন্তু আঁই তো চোগে ন দেইর। বুইজ্জো? আঁত্তে কেনে দেখি দেখি চাই চাই এরে খাবাই তো মনে হদ্দে। আল্লায় খাবার দে ইয়ান তো ঠিক আছে, ইয়ান বিশ্বাস যাইর অবিশ্বাস ন। কিন্তু আঁই তো, আঁর নুরুন নবী হদ্দে, বেশি খাবাইতো মনে হর না? হদ্দে অয়। হদ্দে এডে তো আঁরার কিচ্ছু নাই, গাছ ইবা হনো খাজুর গাছ আঁরার ন, এগুন বিয়াক আঁরার ন। আঁর নবী হদ্দে, ওই দূরে মিক্কা চঅ চাই। কিছু দেখতে লাইগ্গো নে? হদ্দে ছঅলর ফাল, ছাগল, উট চরর দইল্লা ফাল। উগ্গো লুড়ি লইয়ে দে ছাগল দেখতে লাইগ্গো না, বকরি? হদ্দে অয়। হদ্দে ইবা ও আলগা লই আইয়ো গই। ইবাত্তুন দুধ দুয়াইয়েরে আঁরা খাবাইত ফারিবে। বড় গরি হঅ না। সিদ্দিক আকবর রদিয়াল্লাহু মনে মনে হদ্দে, দুঁরের দে গুন ন হইলো। লুড়ি লই দে, আত ঠেং ছাড়ি দিয়ে দে। যাইয়েরে দেখের দে ভাই, ছঅল ইবার নাকত দেখের দে আঙ্গুল দের দে ডেইট উদ্দা গেইয়ে গই। ইক্কিনি ইক্কিনি নিয়ে যাইয়ের। আঁরার দেশর ছঅলর, কুত্তুয়ার, বিভিন্ন গরু ছঅলর কেশ যাইলে গই ইবারে হদ্দে, কি বেরামে ধইরগে? খাট্টায় ধইরগে, আঁরার ইক্কে হদ্দে। এডে ইক্কে না? খাট্টায় ধইরগে, মানে ইবারে খাই ফেলার দেরি। কেশ যার গই। এইল্লা দে, দে ছঅল ইবা। সিদ্দিক আকবর রদিয়াল্লাহু হদ্দে, এতুয়া ছঅল গরু উট অল চরদ্দে, এত সুন্দর সুন্দর, এগুনর মিক্কা ন হইলো, ইবা কা হইলো? এ মরা, আত ঠেং ছাড়ি দিয়ে, লু উদ্দা নাই। ইবাত্তুন কি দুধ দুয়াইবো, দুধ তো দুয়াই ন ফার। তো দয়াল নবী হই দিয়ে নির্দেশ ন না? ন মাতর কা? নুরুন নবী হই দিয়ে। দুই আত, আত মোবারক দি আলগাই লই, ছঅল ইবা আঁর নুরুন নবীর সামনে আনিল। সুবহানাল্লাহ ন হইলে? ইয়া রাসূলুল্লাহ, ইবা কি? ইবা তো গেইয়ে গই। আঁর নবী হদ্দে, বেগ্গুনে যদি তাজা তুয়ায়, মরাগুনর খবর হনে লইবো? আঁই নবীরে আল্লায় বানাইয়ে দে, দুর্বল অলর মিক্কা বেশি খবর লইবেল্লাই। আঁই নবীরে আল্লায় বানাইয়ে দে, দুর্বল অলর মিক্কা বেশি কি লইবেল্লাই? হ্যাঁ, নুরুন নবীর আত মুবারক এগুন তো আল্লার কুদরতর আত মুবারক। এক্কানা গরি ছঅল ইবার ফিডত কি বুলাই দিল? এনে ফরফরাই, সিদ্দিক আকবর হদ্দে জীবনত মাইনষে হদ্দে নাম উন্নি দে, চোগে দেইক্কি দে, বলত ফাম গেল গই কি দে? ফাম দে দে যেইল্লা ফুলে, দে দে ছঅল ইবা এইল্লা আঁডি টাঁডি এগুন বেগ্গুন বাস, বেগ্গুন কেলিয়ার অই দে দে কেশ ফুডি, বল অইয়েরে আঁর নবীর সামনে, এনে সিনা টাইট গরি থিয়াইয়েরে আঁর নবীরে সালাম দিয়া শুরু গইল্লো। وهو يقول السلام عليك يا رسول الله. সিদ্দিক আকবর রদিয়াল্লাহু হদ্দে, আঁই চাইলু, এই ছাগলে হর কি? কেশ ন আছিল, কেশ ফুডি গেইয়ে গই, আঁডি আছিল, আঁডি বাস অই গেইয়ে গই। বেক কেলিয়ার গোস্ত অই গেইয়ে গই। ইয়া রাসূলুল্লাহ, ইবারে কেন গইল্লা, ইবারে মরা জেঁতা গরি ফেলাইলা। হদ্দে হাম আছে তো আরো। আরো হাম আছে। হদ্দে ইক্কা উজু যাই চঅ। খালা ফার টার দেখনি চঅ। উগ্গা বাড়ি টাড়ি ফনি চঅ। কি দুয়াইতাম? ন মাতর কা? ইক্কা উজু যাই চঅ, সিদ্দিক আকবর রদিয়াল্লাহু দুঁর মাইল্লো। দেখে দে উগ্গা ফাত্তরর খালা ফার, ফাত্তরর খালা ফার। সুরুং, সুরুঙ্গ। ওবা ঘরত কেউ আছো না? দে আধা বইস্যা মহিলা উগ্গা বার অইল। আঁর নবী ইবার নাম দিল দে আতেকা, ইবারে কলমা ফরাই মুসলমান গরিগি। আইজো ইবারে ডাক মাইরগি দে। ওবা মাইফুয়া, তুই হন? হদ্দে ওবা আঁই মুসাফির মানুষ, সিদ্দিক আকবর, আঁই মুসাফির। তুই কিল্লাই আইস্যো দে? ফানি লাইবো দে না? হদ্দে না। হদ্দে উগ্গা বাড়ি দঅ, অনত্তু কিছু তাইলে দঅ। কিল্লাই? হদ্দে ছঅলত্তুন দুধ দুয়াইয়েরে খাইবেল্লাই। ছঅলত্তুন দুধ দুয়াই। ইবা বলে সিনাত কিল উগ্গা মাইল্লো দে। কিরে ওবা, তুই এইল্লা কা গইল্লে? হদ্দে এডে যা ছঅল আছে বেগ্গুন আঁর, হারগুয়াত্তুন দুয়াই ফেলঅ। এডে ছঅল যা আছে বেক আঁর। তুই হার ছঅলত্তুন দুধ দুয়াইতে লাইগ্গো? সিদ্দিক আকবর হদ্দে, ডাইরেক্ট তো থানাত গলি গেইয়ি দে। ডাইরেক্ট গলি গেলাম তো হডে? থানার মইধ্যে। ইবা তো ডাইরেক্ট গলি গেলাম, বিয়াক ছঅল বলে ইবার তো গলি গেলাম তো হডে? হদ্দে বা, বেয়াদফি মাফ গরিবো। আসলে ছঅল উগ্গা মরা মিক্কা কেঁচ টেঁচ ন আছিল, ফরি আছিল, ইবারে রিপেয়ারিং গরি ঠিক গরি দিয়ে। এই চঅ, ইবা হনো এইল্লা ন আছিল, ইবারে আঁরা ঠিকঠাক, ইবারে গর্গি, কেঁচ টেঁচ ফুইট্টে, ইবা সুন্দর গর্গি। ইবা না, হদ্দে ইবারে ফেলাই দি দে আঁই এক সাপ্তা অইয়ে। ছঅল ইবারে আঁই ফেলাই দি দে। আহা, সিদ্দিক আকবররে সিজদা মারি দিল। অবু, আঁর নবী হনো ফরর জিনিসত আত ন দে। ফেলাই দিয়ে মানি মালিকানা গেইয়ে গই। আল্লার নবী হক। ফেলাই দিয়ে মানি মালিকানা গেইয়ে গই, নুরুন নবী হুইবাত আত দিয়া ফারে, ইয়ান আঁর নবীত্তে জানা আছে। বড় গরি হঅ না। সিদ্দিক আকবর দিয়ে চিন্তা তো অইবে, অমাইবে। উগ্গা বাড়ি দঅ। তুই ইবা উগ্গা বাড়ি দিয়ে। হদ্দে ইবা অইত্তুন আরো বড় গরি দঅ। হদ্দে ইবা তো উঁডর দুধ লইত ফারিবে। ছঅল ন। ইবা উঁডর দুধ দিলেও ফুরাইতো ন। অমা চিন্তা ন গরিগো, আমার সাথে যিনি আছেন সাধারণ কোনো ব্যক্তি নয়, যাকে দেখলে অনর্গল চোখের পানি ঝরতে থাকবে, সৃষ্টিকুলত উনার মতো সুন্দর আর কেউ নাই। আপনাকে বেশ কিছু বললাম না, উনি হাত দিলে মরা জিন্দা হয়ে যায়। উচ্চস্বরে বলুন সুবহান। উইবা হদ্দে বাজি, ওই অত্তর গিয়া উগ্গা আছে দে ইবা লই যঅ। যঅ। ওই উন্দি এত্তর আছে দে ইবা লই যঅ। মাইত্যে আঁরে। সিদ্দিক আকবর রদিল্লাহ ইবা লইয়েরে গেইয়ে, যাইয়েরে ফোঁইছ্যে। ইয়া রসুলাল্লাহ, ছাগলর মালিক ফা গেইয়ে। আঁর নবী হদ্দে মালিক ফাইয়্যো, কিন্তু মালিকানা গেইয়ে গই। হদ্দে অনে কেনে জানিলেন? হদ্দে নবীয়ে যুদি সৃষ্টির খবর ন রাকে, ইবা হন্ডিক্কা নবী? বড় গরি হঅ। মালিকানা গেইয়ে গই দে জিনিস ইবাত আঁই নবীয়ে কি দি দে? আত দি দে, বড় গরি হঅ। আহা। আইয়ের। ইয়া মালিকানা না? ইয়া মিলাদত্তুন যাইতে কি আর সঁই দে এলে, হত 100-200 তুলিল আছে না, রোডর সাইডে। হদু ফাইলে লই ফেলা, ছঅল ফাইলে লই ফেলা, যিয়ান ফার। ঢাকা সমাবেশত গেইয়ে দে ওয়াবি অলে, বাটার দোয়ান ডাকাতি গরি লই আইয়ের। গার্মেন্টসত আগুন জ্বালাই দের, গাড়িত আগুন জ্বালাই দের। চা তো। গেইয়ে কামে হইয়ানে? গেইয়ে দে ইসলামের কামে। গলে গেল দে বাটার দোয়ানত। আইচ্ছা মজিম বেক্কো সাফরই লই আইস্যি। হন্দি হার দোয়ানত কি আছে ডাকাতি গইত্তো গেইয়ে। তেগুন ইসলাম গরেদ্দে না জাতিরে ধ্বংস গরেদ্দে? বদনসিব। বউত বদনসিব। আল্লাহ এগুনত্তুন আঁরারে বাঁচাই রাখক। কে বড় গরি হঅ না। ওয়াজত আঁই ফত্তিন হইর। মিডিয়া চলের। যারা যারা নেতা থাইবে এই বাংলার জবিনত। দুর্গা পূজা আইস্যে দে ন? হিন্দু অলর মন রক্ষা গরিবল্লাই মক্কা শরীফত্তুন ঘুরি আইস্যে, মদিনাত্তুন ঘুরি আইস্যে। নেতাগিরি ঠিক থাইবল্লাই লেখি দিল দে হাজি সালামতুল্লাহ শারদীয় দুর্গারে শুভেচ্ছা। হাজি সালামতুল্লাহ শারদীয় দুর্গারে, ইমান গেইয়ে গই। আঁর নবী হদ্দে হনো ব্যক্তি যুদি হনো মূর্তিরে সমর্থন জানাইয়ে, কারণ মূর্তি আই দূর অই দে, কাবাত্তুন মূর্তিরে দূর অই দে। আর আঁর এই উম্মতে যুদি হনো মূর্তিরে কি জানাইয়ে? শুভেচ্ছা, সমর্থন জানাইয়ে, সঙ্গে সঙ্গে ইমান। কে বড় গরি হঅ না? ইমান গেইয়ে গই। ইয়াল্লাই যেদুয়া নেতা আছো, মিডিয়ার মাধ্যমে জানাই দির, ইমান গেইয়ে গই, শুভেচ্ছা জানাইয়ো দে। আবার নয়া গরি কলমা ফর গই, নইলে আজীবন ফিছুদি, দোজখর ফাট্টা লাল গরি গরি ফিছুদি, বারান্দা দুনুয়ান আছে কি বুঝে? বুঝতে ভুল আর ফাল্লা। বিরক্তি লাগান না? ও, সিদ্দিক আকবর রাদিয়াল্লাহু। এনে না? ইয়া রাসূলুল্লাহ, ইবার মালিকানা গেইয়ে গই। সিদ্দিক আকবর রাদিয়াল্লাহু হদ্দে, ইবাত্তে তো দুধও নাই। এডে বাজি লইয়ে। ইবা বাইচ্চা হঁত্তে দিয়ে খিয়ালও নাই। আঁর নবী হদ্দে দুধ বাইচ্চা তোলাইয়ে। কিন্তু মরি গেইয়ে গই। ইবার ডেট গেইয়ে গই। বাইচ্চার কি খবর লইবা? আল্লাহর পেয়ারা মাহবুব নবী, ইমামুল আম্বিয়ার আত মুবারক দি দুধর মইধ্যে এগ্গুয়া কি মাইল্লো? থাবা। এন অরত গরিও ভাই, দুধ। আঁর নবীয়ে হদ্দে, আঁই ইশারা গইল্লে দুধ ফরে, তুঁই ফাইল্লা ঢালি দঅ। ফাইল্লা তলা দি বোয়াই দঅ। আয় রে, আয় রে, আয় রে। মুহূর্তত হাউসফুল। ইয়া রাসূলুল্লাহ, ছাগলে যেত্তে মালিকানা ফায়, আঁর নবীয়ে হদ্দে ইবা ফেলাই দিয়ে দে, মালিকানা ফাইয়্যে দে ন। মালিকানা গেইয়ে গই। তবু ইবাত্তুন যেত্তে বাড়ি উগ্গুয়া আইন্নো, দুধ আঁরা দুনুজনে হদ্দুর হাই, আর গুন ইবারে দিয়ো গই, বড় গরি হঅ। আহা। সিদ্দিক আকবর রদিয়াল্লাহ, আঁর নবীরেও হাবাইল, ইবাও হাইল, দিয়ে আইস্যে। ওবা অনর ইবা লঅ, ধরো। ইবা বলে আবার কিলার উগ্গুয়া মারি গিয়ে। হদ্দে এবার কি অইয়্যে? হউয়াত্তুন দুয়াইয়স। হতর ফাইল্লা দি, হউয়াত্তুন দুয়াইয়ো। হদ্দে মা অনরে হইলাম দে ন না। আঁর উয়ারে এন উগ্গুয়া আল্লাহর নিয়ামত আইস্যে, যিবাত আত বাজিলে রহমত ঝরি ঝরি ফরের। রহমত ঝরি ঝরি ফরের। ইবা হদ্দে দুধর ফাইল্লা লাখো, আঁই এক নজর ইবারে চাআ ফরিবো। এই দুঁর দিয়ে দে সিদ্দিক আকবর রদিয়াল্লাহর আগদি। ইবা হডে? গাছতলে যেত্তে মহিলা আই গেইয়ে গই, উগ্গুয়া মাইয়্যাফোয়া মানুষ, ইবা হদ্দে জীবনত ইবা কি দেখির, হাজা বশর না হাজা মালাইকি? ইবা মানুষ না ফেরেশতা অইন্য কিছু? আঁর নবী হদ্দে, ইন্নী রাসূলুল্লাহ। আঁই একজন আল্লাহর রসুল, আল্লাহর নবী। ইয়া রাসূলুল্লাহ, পৃথিবীত বউত মানুষ আঁই চোগে দেইক্যি, এই রাস্তা দি আঁডা চলা গরে, কিন্তু এইল্লা সুন্দর ব্যক্তি আঁই আর ন দেইক্যি। এইল্লা নিয়ামত আঁই আর হনদিন। আঁর নবী, অনত্তুন কিছু লইত্তের গুম না, আঁরে কিছু দিবেন না? আল্লাহ যে আছে ইয়ান বিশ্বাস গরো, আঁরে শেষ নবী হিসাবে কবুল গরো। দেরি ন গরে, ইয়া রাসূলুল্লাহ, অনে ন যাইয়্যোন, আঁর স্বামীগু এক্কানা আইয়্যোক, আঁরা দুনুজন অনে নবীর জবানে পাক দিয়েরে কলমা ফরে ফেলবো, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইমান নসিব অই গেইয়ে গই। বড় গরি হঅ না। ধরো, ছাগল লই যঅ, এইসো। ছাগল লঅ। ইয়া রাসূলুল্লাহ, মরা ইবা জেঁতা অইয়্যে দে। আতেকা। ছাগল দি গেইয়ে দে ন, এক সমত মরুভূমি ইয়ানত ফানি যাইবো গই। ছাগলও মরি যাইবো গই, রোগ আইয়েরে, কিন্তু ছাগল ইবা থাই যাইবো। ইবাত্তুন যে একবার এক কাপ দুধ হাইয়্যে, ইতাত্তে সাপ্তাকে সাপ্তা আর ফানির ফিফাসা লাইগতো ন। ইবারে ভান্ডার দি গেইয়ে দে, আঁই যেন ওয়ামা আরসালনাকা ইল্লা রহমাতাল্লিল, তোঁয়ারে ইবা দি যাইদ্দে রহমাতাল্লিল আলামিন। ইবা রহমত দি যাইদ্দে। যঅ। আঁর নবী তো মদিনা শরীফ গেল গই। ঠিক এই জাগা ইয়ানত হরা আই গেইয়ে গই। কুয়াত্তুন ফানি। বেরাম আইয়েরে ছঅল গরু বেগ্গুন হুবে থাই গেইয়ে দে। ও মরি গেইয়ে দে ইবা। এরিয়ার ফাআরি মানুষ অল চিন্তা গইত্তে গইত্তে, হাঁ হাঁ গইত্তে গইত্তে, এই আতেকার হবর ফাইয়্যে, ওবা, আঁরারে এক্কানা ফানি দঅ। হদ্দে ফানি নাই, দুধ আছে। ছঅলত্তুন দুধ দুয়াই দেখে দে অবু কি হাবাইলিয়া, কি হাবাইলিয়া, মনে হদ্দে সাপ্তা, 2 সাপ্তা, 1 মাস মনে হদ্দে আর ফানির তিরাস ধইত্তো ন। উচ্চ স্বরে হঅ, সুবহান। ঠিক এই ফানি হাবাই হাবাই, ফানি হাবাই হাবাই, ফানি হাবাই হাবাই, একজন দুইজন ন, মতান্তরে এই এরিয়ার মইধ্যে 7000 অইতে 12,000 মানুষের প্রাণ বাঁচাইয়্যে হদ্দে ছঅলর দুধ ইবা দিয়েরে। এক নিয়ামত। আঁর নবী এক্কান এবেলা মদিনা শরীফ সেটিং গরিয়েরে আবার মক্কাত যার। এইসো। মদিনাত্তুন হডে যার? তো ফথ ইবা ন? এইসো হঅন না। আঁর নবী সিদ্দিক আকবর রদিয়াল্লাহুরে হদ্দে, ওইবার আছিলাম দে আঁরা হজন? ইয়া মোটামুটি আঁরাত্তে এডে 80-90 জন, 100 জন আছে। ইন্দি আঁর উগ্গুয়া উম্মত আছে, এইসো হঅ। ইন্দি ফাআরত আঁর উগ্গুয়া কি আছে? ইবারে এক্কানা চাই যাই, আতেকারে এক্কানা চাই যাই। তরাতরি ডাক মাইল্লো, আতেকা! হা হা, এত সুন্দর গরি, আতেকা হদ্দে জীবনত আঁরে কেউ ন ডাকে। ইবা আঁর নুরুন নবী ছাড়া আর কেউ ন। ঘরত্তুন বার অই মাত্র আঁর নবীরে দেখি, ইয়া রাসূলুল্লাহ, অনে? হদ্দে মা, আঁই মক্কাত্তুন, মদিনাত্তুন হডে যাইদ্দে আবার? মক্কাত আঁর উয়ারে সাহাবায়ে কেরাম আছে, তই তোঁয়ারে এক্কানা চাইতাম। ইয়া রাসূলুল্লাহ, চাইলে অইতো ন, এক্কানা আঁর ঘরত কদম লাখা ফরিবো। এবার ঘরর মইধ্যে কি লাখা ফরিবো? আতেকা হদ্দে, কি গরিগুম, কি গরিগুম? তরাতরি তোরা আটা আছিল, আর তোরা মধু আছিল। আটা আর মধু দি 28 ঠুয়ান, হোয়ান, ফিডে ফিডে 28 ঠুয়ান কি বানাইল? স্বামীরে হদ্দে, এনে চুপ্পে গরি। এডে সাহাবি দে এদ্দে বেশি। 100-র উরে দুয়ারে দিতে দিতাম নু। এনা নুরুন নবী আলতে আলতে যাইবার সমত এক্কানা খাই লইবো। এনে চুপ্পে গরি গুরিয়েরে দিয়ো। আঁর রসুলে পাকরে দিয়ে, স্বামীয়ে দনর উয়ারে, আঁর নুরুন নবী হদ্দে, ওবা, আঁরে আতেকা ফিডে দিয়ে, অনরারে ফিডের দাওয়াত। এইসব। আরে, কি বলে ফিডের দাওয়াত? যা দিয়ার বেগ্গুন কি ফেলায়? যা ফিডে দিয়া, হোয়ান অইয়্যে এগুন বেগ্গুন। আর আঁর নুরুন নবী কি হর? স্বামীরে তরাতরি ডাকিল। তুঁই এগুন আঁর নবীরে দিয়ো দে আর নাই ন হঅ না? হদ্দে ন হই। তইলে আঁর নবী মনে গরি কি দে আঁই ফিডে আরো বানাইর। ওহ! আঁর নবী হদ্দে, আতেকা, তুই চিন্তা ন গরিগো। তোঁয়ার মনর হতা ইয়ান আঁই নবী জানা অইয়্যে, তোঁয়ার ফর্ব শেষ, এহন আঁই নবীর ফর্ব শুরু অইবো দে। উচ্চস্বরে বলুন সুবহান। তুঁই এক্কান হাম গরো, ছঅলত্তুন দুধ দুয়ো। উগ্গুয়া ডেকচি দো আঁরে, ওই দুধ দুয়াইলাম দে ইবে। ইবের মইধ্যে ফিডে এগুন লঅ, এক্কান ঢাকনি দি কি গরো? এই যে হঅর নি? জাফো, আঁর নবী ফাতিহা ফরের। সুবহানাল্লাহ। কি ফরে? ফাতিহা ফরে, ফাতিহা মানি বরকত। ফরিয়েরে আঁর নবী ইক্কিনি গরি ফু মোবারক হবের ভিতর, ডেকচির ভিতর। আয় খলিফাতুর রসুল, ইয়া রাসূলুল্লাহ, সিদ্দিক আকবর রাদিয়াল্লাহ, এনে ঢাকনি ন উল্ডাইয়ো। এন লই লই শুধু, এসে হঅর না। দনত থাইবা দে, শুধু আত গলাইবে আর মাইনষরে দনত থাকো। মইধ্যখানে হানা নাই, ফিনা নাই, ইবা উগ্গুয়া সুন্দর নাস্তা ন? সিদ্দিক আকবর রাদিয়াল্লাহু হদ্দে, আঁত্তে তো জানা আছে, উগ্গুয়া ছঅলত্তুন 10 উঁডর দুধর মতো দুধ দুয়াই ফেলাইয়্যে, তইলে ইবাত আত গলাইলে শুধু বার অইবো দে। এই বিশ্বাস ইয়ান আঁই সিদ্দিক আকবরত্তে আছে, হদ্দে দায়িত্ব যেত্তে আঁই ফাই ফেলাই, এনে আত গলাই, কাপ দিতে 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 সাহাবায়ে কেরাম হদ্দে, ফিডে আসু দলা খাই, দুত দদে যেত্তে ফরিগে, যিয়ান ক্লান্তি আছিল, ফেডর ভুক আছিল ইয়ান। সুবহানাল্লাহ ন হইলে? হা হা। আঁর নুরুন নবী হদ্দে, আর কেউ বাদ আছে না? হদ্দে না ইয়া রাসূলুল্লাহ, বেগ্গুনর ফরিফুর্ণ অইয়্যে। ও সিদ্দিক আকবর, ইয়া রাসূলুল্লাহ, অনে হন, অনর ফর্ব শেষ গরি ফেলো। খাইয়্যে, আঁর নুরুন নবীও খাইল। আতেকা, ইয়া রাসূলুল্লাহ, লাব্বাইক ইয়া রাসূলুল্লাহ, ধরো, ফিডে লই যও, এইসো। ও আতেকা, কি লই যও? কি ফিডে লই যও? আতেকা, ধরো, এগুন অইলদে নিয়ামত। আতেকা হদ্দে, ডেকচি তো আঁই উল্ডাই ফেলাই, সাহাবায়ে ন উল্ডা দে। আনা রব্বি ইজ্জতি, আল্লার ইজ্জতর কসম গরি হইলাম দে, যেদুয়া ফিডা বানাই, এদুয়া ডেকচিত থাই গেইয়ে গই। উচ্চস্বরে হঅ সুবহান। হায়, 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 হায়। আতেকা, তোঁয়ার মেহমানদারি ইয়ানো ইসলামর ইতিহাসত থাইবো। আঁরে এক গেলাস ফানি দঅ। হনে হদ্দে? আঁর নবীয়ে। এক গেলাস কি দঅ? এক গেলাস ফানি লই অর্ধেক খাইয়্যে, আর অর্ধেক আঁর নবী কুলি মোবারক গইল্লো। অর্ধেক খাইয়্যে, অর্ধেক কুলি মোবারক গইল্লো। আতেকা, দোয়া গরির, আঁই যাইর গই। গেইয়ে গই মক্কায়ে মুআজ্জামাত। ফজর অইয়্যে দেন দে ভাই, ফুঁ ফুঁ খুশবু বারর। কি বারর? আতেকায় নাক দিয়েরে এইল্লা হঅর, কুন্দিত্তুন খুশবু বারর? দেখে দে আঁর নুরুন নবী যিন্দি কুলি মোবারক ফেলাইয়্যে, ইন্দিত্তুন কি বারর দে? আতেকা গিরি কেঁডা দিয়েরে, হাজুর কেঁডা দিয়ে সুন্দর গরি কি গরি দিয়ে? গিরি দিয়ে। গিরি দিতে ন দিতে লাতিয়া দে দুগ্গো ছোডো মিক্কে গাছ দেহা যার। সুবহানাল্লাহ ন হইলে? কি? গাছ উইট্টে দে ইন্দিত্তুন। আজি এক ঢুল, হালি এক ঢুল, ফরু এক ঢুল। ইবা মানে তরাতরি কি অর? ওরে খুশবু। খুশবু ইবা লাস্টত যাই ফোঁইছ্যে গই। খুশবু ইবা ইক্কেত্তুন ইক্কে লাইত অইলে ছরাই যার গই। আতেকা চোগর ফানি ছাড়ি দিয়ে দে, ইবা অইলদে দুক্কর ন, খুশির। আঁর নবী ইবা কি দি গেল? ওরে এই গাছ যেত্তে বড় অই গেল গই ও ভাই, দেদ্দে সোঁলা খাদ্য গামলার, এইছো, ফাতা খাদ্য কিলার। কিন্তু কি গাছ ইয়ান কেউ কইত ন ফারের। কেউ হদ্দে আঁত্তে বেরাম আছে, ওমা গছর উডিলে খাইলে ভালা অই যার। কেউ হাডি গেলে এক্কানা বাড়িয়েরে লাগাই দিলে ভালা অই যার। কেউ জ্বলি গেলে লাড়ি দিলে ভালা অই যার। গোডা ফাআরি মানুষ গাছ ইবারে চাইবার লাই। আইস্তে আইস্তে গোডা আরবত খবর অই গিয়ে গই। আরবর মইধ্যখানে আতেকার বাড়িত উগ্গা আশ্চর্য গাছ উইট্যে। এই জমানাত যেগুন গাছ বিশারদ আছিল, ইতারা বলে দলা বাঁধিয়েরে গাছ ইবা চাইতো আইস্যে। ইতারা চার আর চার, ইবা তো ন চিনিলাম, ইবার নাম কি, ইবা কি অইত্তারে? আতেকা হদ্দে বুঝিত ন ফারো? হদ্দে আঁরা বুঝিত ন ফারি, তইলে আঁই বুঝাই দি। গাছ ইবার নাম কি দিবা? ইবার গাছর নাম দিবা দে শাজারুল মোবারাকা। শাজারুল মোবারাকা, ইবা উত্তম আঁর নবীর থুথু মোবারক, ইবার কুলি মোবারকর বড় নিয়ামতর গাছ। উগ্গা দিয়ে দে ছঅল, আর উগ্গা ফাইল দে। আতেকা হদ্দে মাইনষে যেত্তে ফল ফার, আঁরে কিছু কিছু দিয়ো যাত্তো, হইছো। ইয়াই আগত্তুন আরো সচ্ছল বেশি অই গেই গই। আহা। একদিন দেহা যার দে ভাই, ফুলে ফলে গাছ ভরফুর। মানুষ আই আই শেফা লই যার, হমাহমি নাই। এন ফল ধইরগে দে ভাই গাছত। দেখে দে একদিন হঠাৎ গরি দেহা যার দে গাছত্তুন সমস্ত ফল বেগ্গুন ঝরি ফরি গেইয়ে গই, উগ্গা গুরা ফলও বাকি, বেগ্গুন ফরি গেইয়ে গই। ফজরত উডি আতেকা নামাজ ফরিবার লাই উডি চার দে, গাছর সমস্ত ফল ফরি গিয়ে ফরি গিয়ে, হরা উদ্দা ফরি গেইয়ে গই। আসমান ভাঙি জমিনত ফরি গিয়ে ফান অইয়ে। আতেকা সিজদা মাইল্লো দে, আল্লাহ, নিশ্চয় কিয়ামত আই গেইয়ে গই। নইলে আঁর গাছত্তুন এইভাবে ফল ন ফইত্তো। লাস্টত দুঁর মাইল্লো। মদিনাত্তুন হনো কাফেলা আইয়ে নি চাইল অইয়ে, দেখেদ্দে দলবদ্ধ কাফেলা উগ্গা আই গেইয়ে। আতেকারে ফুছার লর, ওবা, তুঁয়ারা হত্তুন আইস্তে লাইগ্গো দে? হদ্দে আঁরা মদিনাত্তুন কাফেলা আইদ্দে। কিছু খবর বাত্তি আছে না? হদ্দে বড় খবর বাত্তি অইলাম দে, আঁরা অইলাম দে খ্রিস্টান, কিন্তু যিবা এত বড় ইমামুল আম্বিয়া, নবী মুহাম্মাদুর রসুলুল্লাহ, আল্লাহর রসুল ইবা দুনিয়াত্তুন রওজা মোবারকত তশরিফ নিয়েছে। আঁরা খবর ফাই দে, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রওজা মোবারকত গেইয়ে গই। আতেকা হদ্দে গাছে তো আঁরে শেষ গরি দিল, খবর হই দিয়ে। এভাবে অইয়ের আর হদিন বাদে দেখেদ্দে ফুল আইস্যে দে, ফুল এগুন ঝরি ফরি গেইয়ে গই। ফুল যেত্তে ঝরি ফরি গেইয়ে গই, তইলে আর ফলের জীবনর আশা নাই। আরে, আজিয়া নিশ্চয় আর কিছু অইয়ে। আবার লাস্টত দুঁর মাইল্লো। মদিনা শরীফত্তুন কেউ আইয়ে নি চাইল অইয়ে। হনো মানুষ যেত্তে মদিনাত্তুন ইন্দি লাস্তা দি যাইতো, ওমা কিছু অইয়ে নি ফুছার ল না। ওমা তুঁই কি ন জানো না, আঁর রসুলর কলিজার টুকরা মা ফাতেমা ছোড মাইয়াফোয়া দুনিয়ার থেকে পর্দা করেছেন। হাসান হুসাইনের মা দুনিয়াত্তুন গেইয়ে গই। হায়রে, আতেকা হদ্দে আঁর নবী ইবা আঁরে কি দিল গই। আরেকদিন দেহা যার দে ভাই গোডা গাছর ফাতা বেগ্গুন ঝরি গেইয়ে গই। আবার দুঁর মাইল্লো, কি অইয়ে, কি অইয়ে, কি অইয়ে? খবর ফাইল দে মওলা আলী শেরে খোদা শাহাদত বরণ অইয়ে, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আতেকা হদ্দে শেষ। শুধু এখন গাছ আছে দেখ। আর কিছুদিন ফর দেখেদ্দে গাছর সমস্ত সোঁলা বেগ্গুন। হায়রে! আবার মদিনার মিক্কে চাইল অইয়ে, ওবা কিছু উইন্নো না? হদ্দে কিছু উনা ফইত্তো ন। আঁর রসুলর নাতি ইমাম হাসান রাদিয়াল্লাহু, কেউ বিষ ফান গরিয়েরে দুনিয়াত্তুন শাহাদত গরি দিয়ে। এখন শুধু সোঁলা ছাড়া কি আছে দে? আর একদিন দে গোডা গাছ ইবা হাঁইত অইয়েরে এক্কেবারে ফরি গেইয়ে গই গোডা। এই টাইমর মইধ্যে আতেকা হদ্দে আঁই আর কেত্তে ফুছার লোয়া ন ফরে। আসমান যেত্তে গোডা অন্ধকার অই গেইয়ে গই, আঁই বুঝিত ফাইল্লাম দে আওলাদে রসুল ইমাম হোসাইন কারবালার জমিনত শাহাদত অই গেইয়ে গই। উগ্গা গাছে হদ্দে আঁরে আজীবন হাঁদাইয়ে। আজিয়ার ওয়াজ ধইন্য, আজিয়ার ওয়াজ কবুল। এগুন ওয়াজ গরগি দে, খুলুসিয়ত। আল্লাহ এগুনত্তুন আঁরা বিয়াগ্গুনরে ইমান্নান দামি গরিবার তৌফিক দঅক। বাস, আজিয়ার মাহফিল কবুল। আঁর নুরুন নবীরে এক্কানা সালাম দঅ। ইয়া।